주말을 앞둔 오늘은 서리가 내리기 시작한다는 절기 상강입니다. 오늘 제주시의 낮 최고 기온은 16.7도로 쌀쌀했는데요. 내일은 오늘보다 더 춥겠습니다. 내일 아침 제주시의 기온이 13도에 그치겠고요. 찬바람이 강하게 불면서 체감 온도를 끌어내리겠습니다. 내일 새벽 한라산에는 서리가 내리는 곳도 있겠는데요. 주말 산행하는 분들은 안전사고에 유의하셔야겠습니다. 현재 남부 지역을 제외한 대부분 지역에는 강풍주의보가 발효 중인데요. 내일 오전까지 순간 최대 풍속 시속 60m의 강한 바람이 불겠습니다. 한편 오늘 밤사이 북서부와 산지를 중심으로는 빗방울이 떨어지는 곳이 있겠고요. 내일 오후부터는 차차 개면서 맑은 날씨를 보이겠습니다. 주말 동안 미세먼지 농도는 좋음 수준으로 공기는 깨끗하겠습니다. 모레는 구름 많은 날씨를 보이겠고요. 모레 아침까지는 쌀쌀하겠지만 낮부터는 기온이 조금 오르면서 평년과 비슷한 기온 분포를 보이겠습니다. 다음은 자세한 지역별 내일 날씨입니다. 내일 최저기온은 북부와 서부가 13도, 남부와 동부가 11도로 오늘보다 더 낮겠습니다. 낮 최고 기온은 남부가 18도, 북부와 동부가 17도, 서부는 16도로 예상됩니다. 현재 남부 앞바다를 제외한 대부분 해상에는 풍랑주의보가 발효 중인 가운데 내일까지 바람이 매우 강하게 불겠고요. 물결이 최고 4m로 높게 일겠습니다. 항해나 조업하는 선박은 각별히 주의하시기 바랍니다. 주간 날씨입니다. 다음 주 대체로 맑은 날씨를 보이겠지만 평년보다 낮은 기온 분포를 보이며 쌀쌀하겠습니다. 내셨습니다.